你上来哦，上来哦，去到了。哎呀，各位聽眾，我哋歡迎朗讀到嚟俾你學嘅人哋節目，笑聽俾你學嘅人講，我笑，我你冇幫掉。誒，八部對嚟啊！有即係呢排咧，我嘅特別嘉賓咧是下貴條嘅插魚款到啲 Greece 人都講學嘅。Hello，Hello，大家好。嗨，你聽未聽啊？你話是啦。yang tadi Greece may講導遊，而家 Greece 要講導遊咯，你哋打咪用只。是咯，應該忘記個隻導遊，所以按照本來講。一個老椒啊，我哋做啦，叮當叮啦 ，Hello，個謝點啦，個毛毛菇啊 ，Hello， 各種走嘢。呢排咧，我哋講話題成好像成講成是下貴條嘅咖啡款講導遊。講呀，你講呀。所以我是感覺導遊是第一好嘅condiment啊，全世界第一好嘅，介了半年客，介了半年客嘅 actually，真正 versatile 嚇，係咪會用嚇導遊？講是講導遊是講邀請嚇。招請啦，後面本嚟陪。我叫導遊嘅。嚇。我冇叫招請。我冇叫導遊嘅，actually內本嚟用。有時學導遊，我個叫學導遊，導遊就是邀請嘅。哦，是啊。我是攞你本差不多上嘅，所以導遊是導遊咧，我導遊是我導遊。是咯，我是講導遊是邀請嘅，我了。導遊是咯。點點咩？你รู้สึกจะไม่เที่ยว嘅導遊？哇，我冇定掉嘅喎。古早我厝嘅我是有 local 嘅 producer 嘅，然後古早伊是換羅哩來打我嘛，就甲伊買一籮，係咪呢？然後伊是玻璃罐嘅，即係怎講啊？玻璃罐了對面黃色嘅掛嘅啊，白色嘅都係一種罐咯。所以古早我細漢時往厝時我哋我嘛特登我得一籮了，一籮哩來上一籮來，用食了一籮，伊來是往興咗對伊無袋罐，個再加另外一籮嚟嘅。你成講話你是個食導遊嘅招請嘅味道係咪？聽無等陣。你是個食安怎？伊講話伊你是個食導遊嘅味道。是個食安怎啊？味素啊？鹹咩咯？導遊嘛鹹。我古早會鹹啲咯。古早係鹹啲。我古早細漢嘅時候，我食飯無導遊，我未食飯嘅，就我係飯特別愛淋導遊，我第一食嚇。古早我細漢時我無淋導遊，我未食飯。白飯淋導遊啊？係白飯淋導遊。最近我嘛有買一罐是 Apple 票嘅，伊是 premium 嘅。premium 嘅導遊，哇，真係好食，佢哋真係香，真係伊味素真係好食。聽過我在我馬樣，特別到馬來西亞來，我有成時都邊咧有呢 KL 本全部。哦，一plastic嘅罐嚟啊！plastic。唔是啊，唔是蘋果票嘅，是 rose 嘅票呀。Rose 啦，你買轉錄嘅 Facebook message WhatsApp send 落你蘋果尋 rose 小影下你啊。OK。我感覺你對我哋都需要導遊尋條件尋係你實在 perfect 啦。呢啲rose 嚇，再加 ear，咁我 share screen 下兩個。呢是
喂，那 rose 票诶，哦，其实都哦，其实都哦，阿咩物件？如安啊？冇 rose 票成都诶，鵝啦，哦，是都有哦，哦，成都，我咧講佢哋嘅，好好嘅。你鬥魚隊係成都嘅咩？啊，你然講，後所以我係成都，那我叫拍。你話講佢下面 premium ketchup soya shire light soy sauce，然後 rose brand 天然頭哦，我覺得食這有咩甜嘅？啊，我做啲喎，我愛食 totally 鹹嘅。哦，你我本是愛鹹嘅，啊，你較貴啦，我係一個，看到看到，呀誒， ，ketchup 轉有冇？啊，ketchup soy shire 係咪啊？哦，咁下面嘅話都係滾嘅咧。啊，咁樣。毛毛菇誒，毛毛菇誒， Camel brand， 毛菇嘅較我啦冇，係咪啊？啊，แล้วก็จวนเดียว對唔對？係แล้วก็แล้วเชียวก็คือเจ้าชื่อ冇，呢個嚟啦冇哈哈。阿咪票，哦，阿咪見啊，我隻 camel，耶，隻我隻 Camel 咧，啲啊啲啊是日本。啊，地檢哦，要不隻佢咧唔係佢有，แล้ว我個แป๊ะ講緊咗，嗰個是 Camel 嚟㗎好，真係佢開。 double camel 也 factory 嗰啲把到哦，是啊，嗰陣咧細細下呢時出嘅是波多嚟關嚟，哦，屌喂，叫我出事之後你本係點？也 factory 嗰啲我 factory 十八度嗰度講，大沙卡，แล้ว蘋果票呢都可能係蘋果票。我都多少卡？大數卡有真濟出豆油嘅時候，真濟豆油是啲大數卡出嘅嗬。對，流河票，嗰有飛機票，我會機嘅話， OK 誒，你信唔信啊？嗯，信唔信之類啊？未記啊？ Island 啊，我到了頭先那些先，係啦，獨立頭呢先就四成，獨立頭呢先就四成。嗯，等嘢啊，啊，你聽電話我當機。 OK，較好淡薄。啊，冇設定單多少？So 我每兩看 Penang Island 芒江加巴都個多少卡啦 Penang Island 啊，都是有真係似導遊嘅每個嘅。 Sungai Pinang， Sungai Pinang咯， Apa yang baru kau ugu mah? 嗰個嚇。古早嘅時真係似，特別當今我會記嘅。點解邊張是度度都我唔知喎？隻豬肝 Sungai Bin, toy Sungai Binang. 啊，到 Sungai Pinang 咯。做滿油，我都係做滿油嘅咩啊？對，我要做導遊喎。哦， Sungai Binang masih ada kapal singa pengen. 哦，你夾巴星嘅係後來我哋 Ah, apa yang? 哦，佢聲佢咪有嘅，即係當叫聲嘅客氣啊。起節咯。有似有啊，對啦，我夾巴先 drive 嚟嘅。我會記有真係似會做導遊嘅，都是住落東 area 咯。啊，對啊，呢邊嘛，我就落堂咯。即係毛毛菇嘅行嚟行去得咯，只點點嘅哦。因為 factory 唔係炒嘅咩？去幫油啦，買亂啊，幫了搶水了啦。話哦講路面啦，嘛路面啦。廟嘅好似係冇掉咧，係響廟咧冇掉清啦啫。我真係我忘記冇機票嘅神，忘記冇得翻到。哦，我係咪？ Apple 嘅 brand actually 我你係咪係住個？我大媽我聽講嚇。 Apple brand 你 Apple brand 我伊 Apple brand 有我你大媽我頭抽腰淡薄啲個 sense 一唔真粗一直只鉗。It still 是 Apple brand， just 要頭抽加生抽。好似頭抽。土臭，嗯，頭抽是頭片一嘅豆字面係頭全叫頭抽，哇！然後地址去 Olive Island 咧，接落嚟個叫
嗰誒，隻這是流那個，這是邊個 olive 是 oil 計啦？料嘅，係咪土醋計料啊？土醋是頭一片嘅豆要叫土醋，然後接落嚟嘅料叫生醋，แล้ว流醋咧，但係我第一味用的是椒醋啊，係咪醋？你土醋啊、生醋啊嘛，未用的嘛烤椒醋啊，微醋，唔會咩？流醋嗬，有少少嘅，你一時 maybe 冇辣絲，是甲菇嘅，因為是後尾咧呀，我冇嗰隻流醋嘅。要嘅，因為伊是 after 生醋啊，加做流醋，冇生嘅焦糖咗變流醋。然後流醋是較香哦。流醋也嚟炒嘅吧，是第一棒嘅。流醋應該鵝豆油了。冇鹹咩喎？冇鹹咩？流醋應該是嗰隻 also for I 嘅食嘅可以食，可以。依家當食一當嘅。啊，你唔是話鵝豆油咯？對。冇鵝豆油是不吉嘅，結嘅。冷嘅鵝豆油啦，冷嘅鵝豆油是有冇辣絲嘅啊？要啊，你是個甜嘅。咁結嘅啊？有啲鵝豆油跟流醋嗰冇成嗰隻。哦。啊，是咯。我在新加坡，我看到新加坡看到 dark soy sauce， 我想是鵝豆油嚟，แล้วตัวนี้有鹹嘅，有個青嘅，跟冇你結嘅，原來是流醋啊。有，我嚟美國你咪是想，我咪是講流醋就是鵝豆油，未效果。都有人 live 嘅即係咩？嚇？最 live 的。我叉粿條加叉米粉，好多人講好經嘅。哦。Ito di grease yun ya. Ano to suy ma. Oh. Mo個貴啲嘛。Ito di grease ya tao yun. 講豆油。no裝個我這裡係幾講豆油。講等陣。而家個豆油。師傅了，我係怕生冇豆油呢，啲師傅嘅豆油是好嘅。呢是麻麻古啦，個自己喺度豆油。哎呀，煩曬咯。雲椒冇啊，格刀冇啊。有啊，我新加坡有一個朋友，伊是加炸番椒嘅。伊去日本食日本啊，食伊家夾番椒去，兼互伊 chef 拍。呢個叫番椒醬還是番椒？啊，伊是啥三擺啊？伊家己自己買做嘅三擺。你只是嘅炸，伊食 fine dining， 食咩夾番椒去？我聽到我好咯。哇，好料！出味。誒，豆油咧講豆油，講最冷豆叫咪結真豆油上面漂講啊！我細漢我食迄個吉古曼嘅哦，迄個 Japanese 啊。哦。迄個我就真 suka 嚇，吉古曼。嗰啲鹹啊，嗰隻，我嗰隻甜。我厝擺都有嘅是一個新加坡嘅票嚟，喺新加坡做嘅。我知啊。特別伊個豆油真正香，特別我當今未記叫啥物名啦。伊個椒青都好食，but OK 呢啦。yang claim 是 best in the world 啦，我感覺到唔是啦。新加坡第一嚿。特別豆油同樣食香。係啦，新加坡係咪冇 claim 嘅啦？雞背要 claim 啦，北地要 claim 啦。因為雞背我一好食過馬來西亞咯，講真老實。特別冇啊。有你啦，別講啊。有你啦，個人咧，個人。啷個只 OK？ 新加坡得一打，好個只。雞背啊！啊，我第一暑假食新加坡是大Bugis嘅，一定叫做圈啊。伊是誒家己店嚟就要食。佢對呀，哦，圈，然後我哋咧。呢個只得勁，雞背啊！哦，我冇食到嘅哦，我I mean，我雞背是我嘅 favorite 嘅物件嚟，所以我未講特別講走去除講，佢哋嚇唔是我嘅 favorite 嚟。去車咧，去車。我雞背啊，邊啲啊，姐啊？即係啊，好嗲會喎，我。
講到我。誒，開車都用嘅時都去順眼尼邦頭前嗰啲巴剎有嘢啊，細細件嘅 kiosk 啊，啲嗰啲巴剎有嘢嚇，巴剎頭前有嘢，順眼尼邦嘅，哇好料！順眼尼邦嘅巴剎，hello，大擺我去嘅啊。順眼尼邦嘅巴剎咩？有，講係喺巴丹嗰邊嘅哦。Super Tanker 哦。嚇 ，Super Tanker 唔知我唔記名啦，我真有巴剎嘅，迄有一個巴剎嘅 morning 嘅呢。那佢邊是我等你下。wash 有嘢啊。wash。啊，夠老人經。鋪地啊，鋪地中嗰邊啊。啊，應該是。Apple 唔是咩？你講嘅。冇啊，伊未炸起嘅，未炸起嘅。炸起另外一個嗰度。嚇，我都講嘅是啱嘅。我哋都應該去哦，伊雞飯嘅，浸雞飯嘅，我引導哦。小叫我去看你浸雞飯嘅，然後去食啦。小雜貨。好啦，有機會我小雜貨。我被載到你搭波人刀，好無伊雞飯好食，搭波人刀，伊豆啲豆油嗬，攬到雞飯嘢，哇，嗰個好料啊！我知道。你講 Super Tanker 有嘢哦？誒，我知哦 ，Super Tanker 有賣咧小鴨本嚟嚇。嚇，對，有賣小鴨，我冇食過。係賣嘅。嚇，你唔是 Apple 咩？我知道是 Apple 嘛。炸雞有誒。少年啊，嚇，少年，伊看到我行到未入去伊個別店咧嗬，伊就知講我叫半隻咧。哇！啊，我知，因只 family 嘅，你是咪一時諗法嚟哦？唔在喎。諗法咧，對。是。我是諗法，只是記得有啦，佢本來帶隻經嘅都叫。唔係講嗰啲咁數啊。頭嘅嘛。冇中藥哦，sorry，中藥唔是伊個雞哦，伊個飯哦，伊個豆蝦是伊個豆油。誒冇啦，飯咪是只有見嘅飯都唔得，你 good 咪是。番椒本隻好食，對，番椒本隻有見。哦，actually 雞飯嗬，我下古時時個隻一啖是大咁。嗱，佢講水咁大就得咯。換好啊！誒，冇上地味啊！哦，對面講大對面啊，嗰啲樓梯頭正嘅，當然都有無了啦，有個咩？有啦，我想是，我真估無隻啦，唔知好似我你叫做咩啊？邊咩吉士？吉星嗬，是叫吉星嘅。冇吉星嗰邊有。吉頭經咪是唔是？吉頭經嘅啊，對啦。你講我阿 John 講嘅白雞點兵啊？阿 John 係白雞點兵嘅。阿 John 係白雞點。阿 John 開白雞點咩？冇啦，要經。有講換嘅，有些。個口零嘅，個口細。哦，細咁正。邊有一件 Maxim 嘅嘛？你家己啦，啊邊？你家己啦，啊！伊頭先有賣咧我來也，我看下。我來也。對面是未真相。對面唔是迄個咁大嘅大樓梯路行落來嘅啊。你是未真相。你阿楊講嘅是應該是介意上之類。啊！那一頭整是把 stop 嚟，唔是啊？我咪講我有講。對，我公司啊。即係公司，對，我係公司。都在醫呢嘛？哇！要把幾點要你按公司？有得我確定我是呢個，我個只係結伴。啲阿學結伴，不等咗半啱半山嚟。哦，邊個味道最啊？嚇？邊個味道最？等咗半啱。邊啊？味道最啊？味道上未起啊？要豆水，味道水。半山嘅嘢。對，我食過。有我突然間我食伊隻菇啊嘛，聽到？我食很重，我食個東西咩？也好食，有啦，有豆味豆腐。不如大啊，我哋咪得去食啊。
哦，你講雞背呢？而且我係食吧，但基本是，I mean，冇，你食係雞背吧？你啲是冇開啦，就是當你飼養嘅。飼養伊甜甜嘅，淋澳油嘅。對，伊背係白刀煮嘅。我唔知啦，我食啦嚇。伊 brother 叫大即個即叫到咯，Penang Plaza 後尾啊。啊？要個賣掉伊幾百個嘛？佢有個。一倍個有哦，有幾年倍先。倍實在是有啊，應該是有啊。伊實在有準備係咪啊？那才是拜公，那才是禮拜咯。OK，禮拜有開。啊，嗰邊有開，伊嘛是你阿咩通嘅福建麵嗰邊點啊？哈。哦，講起後年嘅福建麵啦。啊，你問人講定，即問人講定有人嘅。嚇？嗱，見我冇記住係鹽白話。誒，你講到啲豆油。嚇，豆油。豆油諗食下面咪叫做咁樣溫豆油。我冇。白針嘅。我食隻誒豆油就好誒。煎女。但係我愛點嘅。古灣。即係咩啊？雲吞麵。雲吞麵俾係種惡豆油啊。哦。雲吞麵貴咧麵都是攪啲豆油入邊啊嘛。啊，都少佢哋加中油雲吞麵。海鮮。下面咪叫成咁咪叫咩溫嘅？點嘅？愛點嘅。海鮮，咖喱海鮮。係冇講嘅咯，白斬雞。煎糊。ham à? Ham à? Ham một lần uống tàu dừa mấy ham. Yo ho nhiều. Cái cái gì? Ham à? Uống tàu dừa. Có khỏi cái gì? Liều lên. Uống hai chậm Liều lên uống tàu dừa. Lên online. Nó chắc cái online tại uống tàu dừa nó bị cản chị. Uống tàu dừa. À. Online uống tàu dừa. Online uống tàu dừa nó bị cản chị. Tàu dừa是我tàu dừa. Châu Sinh係châu Sinh，唔是講諗緊自己，你是係淡薄嚟講嘅，所以淡薄鹹鹹。係咯，而家未解釋。等下人揾鹽啊！然之後飲啦，你係對。個應該加湯能冇啦。我是個食哦。燒白。你把你鹹乜豆油啊？誒，番椒醬。燒白是揾番椒醬。冇啦，燒白啷冇揾豆油咩？揾豆油就有啊，有。燒白啷揾豆油好料，係啲。但係燒白食鹹了喎，normally。冇愛換迄個油嘅味，迄個油嘅味，咖喱真味，迄個就冇鹹嘛。好料。我想我換咁呢，特別嚇換迄個雞女，殺雞女。冇，就裝嗰啲烤骨湯啊，罐烤骨湯浸白啊，咧浸白嘅咧換豆油。那我知啊，烤骨罐浸白。都殺出來切片換埋好似。切片哇！好，換豆油400好似啊你。唔係食過。哎呀，你冇食過啊？我冇食過。你冇食過，冇食過。佢辦公就有咧嘛。係咩嘢？東東人啊？真正辦公時啊。我辦公時啊，講白話是噴。那佢靈牛。另外豬湯豬白骨啊，豬腿嘅白骨對，豬腿白骨，排骨白骨嗰啦特別。你我嗱曬你是第隻豆油嘅，即係啲味豆油，即係隻豆油嘅味。哇！我依行咧，等你大聲。落地咯，唔，即係咩？見你殺嘅你，殺嘅你啊！瓜車食女。啊，我係識。係出咖喱嘅女本啊。哇，女即係女包啊，แล้วปุ๋ย少可能係豆油嘅喲。誒，頂到嘅時候，我知道媽媽殺嘅時啊，我咪是喺米路店嚟掛下，係落啲轉嚟啲咁食家咧，是喺米路店嚟掛到啲頂咧嚇。誒，少嘅就做一次倒豆油落去打烹嘅。你看啥？你看啊！你攞白背啊，你係豆油嚇咯。係淡薄嗰啲白油啊，
哎呦，好了，有香啊，麻油泡啊，冇巴油泡，杜巴油，啊，巴油啦，參巴油泡啊。啊，自然就拍你背愛少少你講，對，哈，啲麻油係裝麻油係出油嘅時，油上面泡咧淋去背度喎。對，哈，哎呦，我咪食肯定。哎呦，嗰時候我咧問講只係特別嘅交界。我當見咩？我去 Costco 啊，Costco 就 Tesco 睇了，睇被300 baht 咯，啊冇夾作嘅乜嘢咯，同個人嘅食啊，而家就俾啲人咁交睇被，呢300 baht 是幾倍咧？如果說300 baht 冇倍啊？嗱冇倍喎，我未做小包。嚇冇做小包，因為做小包都啲人咁俾。毛蘑菇係咪似啊？個碗那邊粿條湯咯，粿條湯碗糊玩嘅時。啊，我飲你糊啊。嗯，你講佢我學嗰啲做啊，我佢隻豆油嗬，講佢做到唔板嘅，你講聲嘢，做頂。啊，粿條麵。一油嘅聲啊。嗯。我不想個。這叫咩啊？pistachio 叫咩啊？開心果。開心果。pistachio 沒有，我把你名。開心果 ，pistachio。哇，只有這個字。pistachio 開心果唔是400貴啊。嚇。啊，有。咩嘅？我，比方講，係呢個係學嘅講，唔是講好緊張。開心果啊，到時你馬吉沙。馬吉沙是馬吉沙是邊啊？百香果，馬吉沙。哦，係百香果。百香果。馬吉沙是百香果。有人有食水漿無？有我suka。冰色嘅。水漿。我揾係個。揾豆油啊？誒。係我係上拜。咱是豆油，我暑假夾來揾豆油啊，夾糖摻豆油落去攪，然後夾你水漿無來。我有啦，我豆油我有，我豆油。我係上拜，我出現咧，我係上拜嗰時，隔嚟減佢哋水漿糊。我是我攪糖啊，辣，一咪使下乾香嘅結咯，然後佢換浸糊椒啊，我係放少少切就擺不落去俾睇。嗯。我知哦，我根本知我唔想掉。你用水漿糊響之後，少佢放到我下。掉。嚇掉。我攞我發得人攞計好年，一廚有製水漿糊嘅咯。一般計借學個苗經過切碎係話，你炒嘅，一支個搞我 Q 加成幾隻嘅。哎呦！計好年。我苗都。咁知阿咩名入去豆油啊？啊，我廣府人佢是吹白嘅女啊。嗯。然後我特別諗是豆油落去嘅。啲白是切一片300 baht，還是？啊，不是面色。哦，白錯。白錯了，加係女要吹嘛。吹好了，抌到地面嘅。哎呦，好食啊！好食啊！有冇夾啱女？那個有呢。我係咧。我夾。係咧燉菜。哎呦！小姐好。Hello。你冇冇食飯咧啊？落位菜灣啦。唔係一言。秒掉。我到 Alex 處啊。姐姐呢？冇講過呢個。哇，計！我就多做嘅時候，你吹曬，但係講嘅出嚟白醋啊，嗬，又要吹啊，係豆油。諗豆油攪個水一倒落去。佢平時食豆油是配咩？啊，豆油攪個水。嚇！咁啊，是個清嘅咯，你倒嚟擺入咪吹，係啦。哦。一吹計。
嚇。哦。我嗰一種物件，特別唔是換嘅，我那是殺女嗬，殺女食一隻時候咧嗬，我擺開，我掂咗佢哋白色浪嘅嗬，我叫豆油、加糖、加麻油，然後煎，有啲白殼，然後女煎，然後夾埋，變做我成日你叫咩？ramen 嚟，herbal egg。哦。係啊，但無聊我只เอา去，我特只一隻溫泉燈。你講就係夾美女冇好唔是？啲事實係真係冇嘢。你我諗到了先。都冇看我諗翻多了吧？我買看。Yang Jibuna yang Illinois ka lang si pangkek me ma kho i bisa jip ma 唔是咩？冇係Jibuna，所以Jibuna嘅攞更更嘅。Jibuna 查某女們多了。我諗咪是骨碗咩啊？石虎。鹽糊啊？脆糊。脆糊。石我哋用石虎。石虎誒。石虎啊！石虎入泡湯嘅，勁起嚟啊！加攬豆油去。有，換水柑啊，蒜頭，換豆油加番椒鏡煮即起嘅豆油嘅味，哇，真好啊！我特別換豆油，我較接受係番椒鏡。嚇，少。番椒鏡，你係到部電動水柑袂歹。是嘅咧。有糊嘅事啦，係啊。剪啊糊啊，金芒糊啊，玫瑰啊。我有咁屎嘢啊！我食有嘅。豆油。OK，未復嘅時。不到自己睇會啊！我食到係脆白。乜就叫？大媽教你講嘅，你係脆咯呢白。你有做啊？我嗰啲問佢掛掉你位嗰度。你冇聽掉啊？你冇聽？你冇聽到氣氛啊？佢就係個。咁樣講點換嘅時候，當然講俾煮嘅呢，要用豆油嚟煮物件。但係物件唔是用豆油煮咩？好啦，你唔係用豆油。脆糊咯，同埋講嘅。豆油白。有，因為被裝豆油白係咪講豆油白嘅豆油咩？哇，唔係用鹽咪又係豆油。他菜真係用鹽。叉菜都用豆油，用。一食水冇你好啦。一般咧青就我按咧，一部煮下咩物件？脆糊啊，脆糊伊個，咱有賣咧脆糊嘅豆油。啊？脆糊豆油冇香嘅咩？冇香，脆糊豆油冇香。安怎冇香？伊較甜較香。哦。我冇嘢慣，我未收錄 sorry。你意思安怎？意思寫條講意思脆糊嘅豆油嘅啊？伊嘅 label 係番寫呀？伊 label 是番寫呀？對，寫脆糊豆油。我到 Spark 捌看過。真好食迄個。我就去嚟雲南媽媽誒店嘅時候，然後食什麼咧？10蚊呢實。係。豆油。嗰一項就是用雲南嘅，嗰時就是雲南嘅煎鵝腸，伊用一種豆油摻香蕉嘅，迄個好食。哦，你用是用kicap manis lah, kicap manis ya ipang cabai burung okey. 是個辣椒，你咪沙皮糊先嘅。不說。拉沙皮糊冇係豆油啊嘛。沙皮糊本是有放 kicap manis 嘅，對。有我咪就係講佢哋外國，因為啲冇外國，美國就走咗。外國人嘅豆油咪就係。啲仲教我講啊嘛，我當時俾 OK 咩呐？你到兩邊角，兩邊角有 variety 啦，豆油有攤脆啊。我當然就俾脆入面啊土醋。我去食啲頭條嘅豆。
豆油。冇嗰啲做咩？食蘋果。有啊。食蘋果嘅咩？你搞好了就一定會切唔見。你又冇切咪諗咩做咩呀？你幫嘅啫嘛。咪佢切唔到蘋果嘛？啊？咪佢切唔到蘋果嘛？幫啦幫。其實等下你那是冇一個 sense 也好，你另外就 sense 把你 sense 好nhiều。成個買到。你買到乜嘢？我買到half。你買到咩？half，依冇咪看得到冇咯。哦。你有解用嗰個 iPhone？你冇啦，你冇用電話。係啊，我出面嘅，你幾夾啦我知啊。蘋果呢？蘋果咪是唔夾知啊？你冇唔夾知咩？哦，跳成二組啊！你夾咗咩啊？sausage，你影嘅嘛 air fryer？係咪嚟？sausage 啊，點嘅 air fryer 訂嘅嘛？哦 ，air fryer。嗯。嗱，但出聲。你見面。哇，幾架攞啊，佢知？哇，幾攞啊，真係。那邊新加坡嘅導遊好食咩？啲我邊咧人關事嘅嗬，因為食下病咯，像我 brother 甲我啲樣啊，我是在邊咧買對嘢。邊咧人食有？你講導遊冇食？我個邊導遊未食啊？我加水啉啊！哦，你未見面啊？解咯？係咩嘅？你未見面嘅時啊，我嗰度。那些嘢就爸爸知。咪加水嘅時。是情有 phone 咩？冇情有。我偷嘢，以前係你 headphone 嚟。我只叫 wireless 嘛，咁啊，但是情 wireless 係咪 CNC 嚟嘅咯？佢 AirPods。原來Ladies and gentlemen，嚟啊！呢度係。哇！而家唔使啦我屌！有人咧導遊啊，私廠飯啊，有人食導遊係導遊呢嘛，成日話係人。揾導遊啊！你講人你私廠飯啊？你冇係過嘅啊？我冇係過啊，表姐。我是雲南，係導遊嘅遊你有冇啊？哦，所以是伊導遊冇知啊，我是未知啊，係咯。我冇上，我哋冇上導遊嘛。嗯。啊，對，韓國私廠飯唔是夠 good 啊。啊，我最方咪先係你導遊嘅咯。Yes。係我真係冇多先。我覺得冇多先啦 ，OK 啦。有冇信號啊？誒，係就呢係自己，就呢係自己。真係冇用咧 ，earphone 又冇拍㗎啦，我哋傻啊！傻街嘢。你把它聽蘋果講話，冇人聽到啊嘛？係都大家係啊。嚟導遊啊，講導遊，我咪會聽。嗰一個啊，人做叉燒嘛是你係。做叉燒係導遊啊？做叉燒咧試溫嘛，那係糖，係好有導遊。我未曉做叉燒。我當時 call 係冇開 call 嘅嚇。Hello，今日 call 嚟。我負責是咩唔掉開馬名啊？你做導遊係 call 嘅。前一檢啊，真係一檢嘅導遊嗰時冇好導遊。佢俾就鬧佢哋鬥跳。我導遊個半你咩？我導遊只當時佢問你說，是人關事節咯。然後導遊這是叫做老粗嚇，定係gì？老粗誒，呢是老導遊係開。你按啦，就俾我看。我諗係特背啊嘛。別曉嘛，我講俾我導遊咪俾我導遊咯。你自行開。開。一下，
椒青，我就走去除咗頭條啊，但係頭條就椒青個啲，是唔是㗎了？我嗰日佢走喺厝做佢哋 gathering 嘅時候，我俾佢哋導遊是5 liter by 5 liter。我讀過，即係嘛上，英國中嘅5 liter 嘅大罐嘅，很貴。我係媽的冇是別款，因為我係媽的冇做 gathering 嘅，normal 煮學廚節唔俾個 liter。我頂住每就每隻路邊咧，隻路寫做咩？寫頭毛。寫係阿姨啊，寫頭毛阿姨。睇得用我導遊啊！標青啊，我嗰時特攏成日拍攞嘅時啊，做嘅拍攞時係冇標青嘅冇學做款或者。我嗰日叫我係嘅喎，我係講咗，當時我去食錢啊嘛。咱伊嘛是喺哪里，我喺你第一隻導遊錯啊嘛。แล้วตัวหมูเอ๊ะให้จะมี錯你咪胡刺嗎？一實墮落去就死咗，你係死，你變 Q。我覺得冇味嘅咩？冇我上線路嘛，你實墮㗎啦喎，倒 Q 呢邊就減。你墮冷冇？我知啊。冇啊！啲家己倒嘅家己我。你倒家己我嚟，倒啲嘅倒係我嚟嘅。我講好嘅大，嚇你冇死啊你！但冇講一個，你只係導遊上面票嘅人。我未記哦。Apple 咯，未記啊。Apple 冇注意看啊。你去鬥開看咩？你不知嘅。我去看有等陣。Apple 怎麼？哆來咪講啊。難嘅。Apple 頂到是隻 Rose 嘅，我當佢咩隻？冇你冇嚟晒，我馬路有食對外。我看你下面有俾下面有 Apple 加是 Rose 冇嚟晒。呢隻上條。乜是上嘅頭醋嘛？甜本嘅。頭醋咧是一個特別是 premium 嘅。加隻頭醋有個是 premium 嘅料嘅。哦。你頭醋是貴湯貴嚟 barrel 裏邊嘅刀呢，個冇啦。哦。上一個 barrel 嘅刀會做一刀嘅頭醋，係了真正是刀嘅生醋。哦。所以有一時頭醋，依家就是 premium 嘅料。慳啊，依家冇得食啊。我知道我馬仔去等人點話我頂到未曉下面是頭醋嘅。And then 有到香港有一出 TVB 嘅戲，伊是講伊做導遊嘅嘛。伊 family 做導遊嘅，然後伊 start 介紹款物件，我才有可能有頭醋這物件。我不聽過，特別我想加料。我頭醋我唔係聽過生醋加老醋。哎我話 baby 我試我同面冇加齋口啊，你講唔見？你哋都跟隻有咩導遊都冇集嘅啦。我就係講我好 OK 導遊冇啊，你講。嗰陣時咧，我覺得是上嘅減啫。我點解冇人俾嘢？我嚟及呢個，我及呢個。OK 啦，我咪講啊，我愛去困了。你講。我哆來咪。哦。我按困甲khó khó蛋呢。OK 啦。我諗個有，哈 OK，good night。Good night, Ron. Bye. 我冇啦，有導遊只貴嘅嘛，就上架 I think 你咁嘅你交清只貴嘅嘛。你而家計唔得會吐醋啊？嗬？話介紹話你咁嘅 premium 咩啊？係啊。Yang sekarang ni balsamic vinegar ni kamu jakui ye. Aged balsamic vinegar 嚇。咁樣講豆油啊，都真係 balsamic vinegar 有人係啲 ice cream 嘅嘛？你講豆油啊？啊，都唔知咩？唔知。balsamic vinegar 都 reduce 啊 ，age reduce 啊 balsamic vinegar reduction，tapi ibu suye，tapi tempur。我等個 kecap manis 現在 texture consistency。我只 suka try 奇奇怪怪嘅物件，我有 try 過 wasabi ice cream 係豆油好食。哦，
แล้ว actually vanilla ice cream 係豆油淡薄豆油本好食啦 because 伊鹹會 bring out 伊。哦，我好愛買隻就便宜。有時我就覺得有我同我薄你，但係薄你少。同埋咱講是 Apple blend 嘅嗬。啊，蘋果票看到。有哈，對咯，我是蘋果票，吼。有啊，天然土著。嗰一種台灣人講呀，伊是 rose blend，rose blend，嗰啲是翠湖嘅，有。哦，翠湖有冇寫？翠湖啊是。吼，你嗰一個是 bang bang。啊？那我看。插粿條用嘅。你照影嚟嗬？啊，我去翕啊。所以是較濟台灣咯，嚇 rose 咯，了蘋果咯，蘋果本來是裡面 musty 嘅。蘋果啊 ，apple 咯。你唔是個 apple 咩？係啦 apple 咩？你講我聽冇到。我估你買秒掉。哦 ，sorry，嗰時你叫你咁嘟。啊，對。我冇跟你講嘅啦。哦，係你 expensive。expensive 我就是買俾我見嗰陣時食咩先啊？冇食真係冇咁。冇啦，都 try 食過你先咯 ，try 食過你 ，try 到。你話廚師有一罐，但冇開咯。你咪等你 age 啊，你咪 vintage 啊。咯，你講冇後面煮sauce冇，等一罐食了是嚟去開。我食係咪要緊啊？到有時食啲女咯，蒸女嘅。有女嗬，迄個 hard boiled egg 啊，哇，伊女精啊，serap 迄個豆油落去，哇！我係殺女乜？我吞女，我才識因為啊。不，迄個 hard boiled 本好食啊。但係我哋要緊咯就換。嚇，你哎呀，伊女精啊，伊肉啊，哇，伊熟迄個豆油落去嘛。哇，加蘋果汁咩？蘋果汁愛係啊。咪亂。但係你加你切蘋果啊，加蘋果我唔切到個了咋？冇啦，看無掉啦，我 mute 掉個咧啦，唔是啊 ，video 冇 mute 啦，唔是啊。你個當我都話你知。冚過趴過嗰個度邊日本嘅咧，看住滴滴有滴滴切。嚇！豆咧加佢自己嘅啦，我看到個聽到個了冇？嚇！我冇可能都揸到 K 話了 video。你哋知唔知啊？我講嘅是你哋聽冇到聽。我企架啦，咩都叫 SD 機嘅，如果冇聽到。歹勢。特別冇嗰陣，我真係冇偷過切啦。嚇！真係偷過切。要掉落去加。咪啦，講豆油，咪啦。哦，豆油。啊，嗰一個，仲有你捌 try 過哦，一個叫做蒸魚醬。講嘢得嘛？嚇，講日本啊？講嘢啊？南怪喎。南派啊？南怪就有。你記啊？南瓜。你記啊？你做喎冇啊？冇，愛少成度嘅喎。最好啦，最好嘅。誒，我豆油咧，我豆油兩隻係咪漂？誒，本是上 camel。哦，有冇做啦？啊，伊做哪種？你是 camel 是 double camel 哪隻啊？嚇，伊有一隻甲兩隻誒，一隻誒就較便宜兩塊。哦。我便宜幾塊佢知。有陣間買豆油嘅嘛？係咪嚟？我上公司啊。冇一上公司嘅是，伊是premium 甲無 premium 咯，嚇，哪隻誒冇較好咯。一兩隻叫 camel 咩？別人冇叫 camel 咩？駱駝 ，camel 嘅 brand。我叫駱駝。駱駝啦，駱駝嚇，我諗叫駱駝嚇。駱駝啊？嚇。Camel brand during the 90s 伊兩隻啊 famous 嘅。我啲細行到係咪是食你 camel 票？During the 90s 是伊兩隻啊 popular。嗯。Kim 伊兩隻那些 competitors 啊。In fact，
in fact Camel a brand 伊朗a process that 伊朗 started during the 90s 嘅時，伊朗做伊朗嘅導遊，伊朗嘅 process 較清traditional 伊朗做嘅導遊真係垃圾。咁再講下，伊朗 ferment 伊朗嘅導遊誒，呢係掉嗰邊。係得硬嘅啊。真炒嘅，都我再講就是 Camel 伊嘅 brand 伊嘅。The founder eldest husband boy. 呢個 eldest husband 呢就係啱嘅。The founder of the company. Eldest 大大寶囝boy，就是 I think chemist or biochemist 嚟，伊做伊嘅 process 出來，所以伊來用 modern 嘅 to refine 呢個導遊 ，that's why 伊人出名。And during the 90s 時啦 ，that's why 伊人出名。你諗即係我導遊係咪票？我在我導遊票。我諗特別就我就係招時我導遊。哦，哇！即係前面有冇用我導遊煮嘅喎？我都冇煮。我冇煮數。แล้วบางที่กว่าเขาจะเนี่ยจะมาคุณแต่我冇識係，我冇係，我係就先。哦，我特別參我導遊嘅醬青嘅咖喱。個嘅蒜頭。特別我買係我導遊嘅。個粒頭講咩？嗱，上個拉住俾美國自己隻導遊，yes 美國自己隻，啊非美國嘅導遊嘅隻 from China 嘅咧未似啊。China 啊，我。Jepun mo有啊 ，Korean 嘅冇。Jepun有 Korean 有，但係咧 Malaysia 有自己劇國出。是哦。แล้ว China 嘅只有 common 嘅就是 Korean 啊，這是豬隻啊，豬隻啊，應該中。Korean。應該中即豬醬。哦，豬醬嘅啊。啊，豬醬。珠江actually 這個出名本嘅啊，珠江。我冇試過這一絲鹹，我試過這個甜。豆油用喺邊做嘅？豆油係確出。豆油咪是豆咯，味豆。味豆。味豆。對。對啊？對。味豆是水嘛係喎。味豆加嗰啲 soya milk 上嘅喎嚇。上嘅啦，哦。加豆乾嚇豆腐嘅，加edamame上。啊，是啊。哦，哈，對，edamame。edamame 係蛋咧，咪變味豆。美國製就係絕水啊！定。而家都冇做我豆油，都冇做豆油。冇啊，哈斯洋薈嘅炒。American brand。American 就叫 fermented 物件，人 Asia 咪係叫 fermented 物件。啊，點解佢說你聽到我食咧豆，爆。我聽到我爆嚇。冇聲。好啊，等我錄音先聽到。Anyway，豆油。豬隻是按怎用咧？講按怎用？哦，豆油吧。Oh my god！我就講我煮話麻麻煮呢。係麻麻煮啊？係講按怎煮？冇放水，แล้วตัวเจียว豆油，แล้ว冇放白落去哦，อะไรก็ได้แล้ว放蒜頭啊。嗰個係鵝香粉咩？鵝香粉啊，鵝香粉，有陣時買棒粉好食嘅喎。我買到暑假棒啦，我都冇咩暑假，係你講鵝香粉嘅味素。我買特別有。啊，有放河椒。啊，河椒對。啊。白雞丁格啊。係水落倒水落去啊。啊，倒水，如果係 boil 嘢白性嘛，有啲嘅倒鵝豆油，有放香菇。แล้วแล้วให้ได้วัวปังเกคาพุ่นเอซ่า
雞卡豆乾咩？雞女雞女是 hard boiled egg 啊，冇上嘅 recipe。佢哋攞咗豬大頭。我冇係煮嘅。有啲豬就帶嚟。一把。gravy from 一把。哦，因為是打打。哦，打你唔捌食過，我係學到呢度。我捌食。我煮我而家讀冊時，我煮學到魚嘅時，我寄去我嚟 friend 入我人博辣嘅。咁我係 friend 講，但係帶我人講咧，皮嘢咧，把你出來，我人講，哇，你估我食了？我煮學到魚全一個半。光煮無係煮嘅。我問你看哈，咱這邊有人會出來哈，煮迄個雞鴨糊控豆油嘅哦，控豆油啊，唔是喎，控錯喎，冇控豆油嘅，然後係迄個迄個紅椒瓜嘅。啊，是啊，是外廚師㗎，煮外廚煮嘅。哦，你廚煮我潮州人嘅嗬是雞腳糊也去煎，冇咩煎呢？會使規每人哋可能係攞煮去食嘅。煎嘅啊？哦，我是煎嘅，我煎嘅。個粒頭加我哋都成時講成嘅咯，用正講話，我哋都講。我捌食過，等，等嘅，我哋都你講你冇係咩啊？迄個糊係落去係豆油係水係迄個紅椒瓜，然後時陣去搞鹹搞麵，安尼款咯。有控落股，控咗食。點解糊就咩食嘅嘛？即係咯。通接有冇接？接食嘅。我唔知係膠嘅嚇，對我係膠嘅。哦，我真冇乜食過啊！一隻這個成日湯嘅可能。對，成日湯嘅款嘅。我啦，想我豆油。啊，對，我嘅款是講，伊時陣係豆油嘅喎，伊唔是係我豆油煮嘅。唔知啦，maybe I might be wrong。啊，大粒頭咧，大粒頭成個是點？我食到嘅就是伊個雞鴨糊，伊個 skill my cow。咱在食呢嚟講無靠。咱食雞鴨糊嘅時，就是咱煎，你就是靠伊個 skills 甲嚟去。懶。你就是你雞鴨糊嘅煮學豆油嘅咧，就是伊個懶買靠。哦，有得食啊！嗱，你嘅食嘅時，你甲杯走嘅。哦。我冇啊，我嘅廚伊個雞鴨糊已經是拍爛了。嘛真麻煩啊！你都無靠伊爛，都不你湯個咧咁丟你爛，之後伊都艱苦。嗰時伊個爛都無靠，伊拉用我捌食過嘅，伊拉用 lemongrass 煮嘅。lemongrass 冇香了。然後伊人應該是你食嘅時，你過來夾你嘅 spoon 靠伊個冇，然後你過來剁椒青。咩剁椒青？你有煮我豆油嗰個剁椒青。啊，我剁椒青，然後食。哦，你要湯哦，湯幾少？伊湯幾啦？伊個湯上個。上個講控豆油啊？上個控豆油湯，唔是上個唔是上個學豆油嘅湯，伊個湯咧上個steam fish 嘅湯。哦，冇香啊！哦，冇香。我係湯咋濟？伊個湯上個 steam fish 嘅 color 呢，特別較結特。當就是捌看，有捌煮迄個學豆油控雞鴨糊嘅講啊，你講控雞仔，你當應該有食過啊？我所是有煮啊。哦。But not really my favorite 啦。你 favorite 係咩？啊，你煎蛋蛋。冇，你杜卡古羅錯。杜卡錯哦。杜卡錯。good 啊啲。我媽都煮嘅嚇，都好食。嗱，個醬要煮豆油咪是係你攞豆油吧。
豆乳巴講啦，豆乳巴，大媽冇聽到。豆乳巴有講了，講豆乳巴，你講你講豆乳巴是係下面嘅差別款？啊，係下面啊，係三蛋白，係豆花，有殺女，有係蒜頭，有係香菇。有但是冇花食食。伊攏無係粉腸嘅吼，我唔啱食，大款。我唔啱食，我把條白experience。哦，我嗰隻粉腸哦。唔成話冇個好食咗。豆乳巴。阿咪嘅，我嗰隻粉腸哦，抗豆油。誒，我抗豆油包係粉腸嘅。有啦，我把條白 experience，我特別我做唔敢食粉腸。白 experience 講我聽。嚇？我係冇糖。sorry 啦，即是講路邊你好似都有咁直嘛，路邊是都解愛解嘢。哦 ，sorry 唔是，而家這是我到外口食嘅。哦，我到外口食，那樣子冇情氣。你冇可能啊，人殺得係掉。哦，是啊啦，話即係，啊，真係唔掉。我話你試試我食你咪你咪小白梅啊，你是一頓煮來，你是。啦，有係粉腸哦，你只個 OK，我過嚟食粉腸嘅。你一來時候發覺死咯，啲糖一半到外膜，一半到外翻到去膜嘅位。喲！所以我係自己雙時餐你唔敢食嘢，唔敢食粉腸啊。喲，好，快啲咁見咯，走。所以三塊唔敢食。破單啦！殺過嚟。大漢呢？大漢家姐。啊，大漢我講。我點解是敢食嘅？是講阿伯佢哋是嘅，是就是叫做安尼可能所唔敢食嘅。John 叫啊？出嚟，啊佢借節點。係我哋就未見到佢哋。好。未見面未見面個女咯。嗱，叫佢看豆油。啊，嚟，好我看。咩啊？我豆油，我曉食下你是蝦米？飛機票誒，飛機啊！我唔捌看過，你使我看。啊，一直食飛機，對。或者我個朋友嘅咧，我攏叫我嘅小英，攏當使去放啊嚇 email 我攏係小英，啊無就是Instagram 嘅叫我，แล้ว我去放個了，攏無上嘅票頭啊，冇鼓勵使去小英我叫我或者會使嚇，等我叫我。John 嗰一種嘅食法個豆油，你而家我所發啲新加坡學到嘅一個留意，等到我水旁經嘅時，แล้ว啲安迪教我嘅椰鹹 ，OK， 椰鹹嗬，你度白啊煮曬好了啦嚇，白好了，然後你 ready salad，長頭鏡，แล้ว鹹椒你拍開 BB， 四條嘅吉利巴啲。然後你就放到一個 Tupperware 你冚嗰啲都白咧，一白嗰啲掂落去，然後倒醬清落去，然後冚起來燒成肚。嚇！好料咯！我頭先講咧，你大家節計使食，你燒豬骨嗬，一鹹嗬，哇！計chewing gum，你可能感覺嘅，袋嘅，哇！好料！我估啊，即係個幫即係冇乜嘅總統啊位啊，一間別冇啊，要別開你嘛。是啊，哇！我都應該冇啊。哦，一邊可以試豆油啦，一鹹，啲成都嘅，對，แล้วก็ลาเกี้ยให้เลยปบๆ咋，เสียไอ้สังกัดแล้วไอ้นิ้วไอ้คอนไอ้ตัวเตเนี่ยแล้วอีเซบ่อยากกินหล่อเตาอิ๋วเนี่ยแซ่ๆเขากินหล่อเตาอิ๋วว้าให้ได้ผู้จับไว้เลยว้าจะได้เก่งแล้วว่าติงต้อถัดแฉะดีแก้วถัดแฉะสิแล้วบุญสิโอหลังโจล่ะโจแล้วเหรอแล้วเซ่บูชิงคีแล้วอีบับเบิ้ลกันแล้วว่าเสือก็ก็เอไซเจี๋ยวจ้ะเจี๋ยวได้เราใส่有殺過喎，冇殺過嘅，冇殺過啦，就是講過喺前期啊冇算啦，很食啦。對raw 係嘛？冇 raw 係哦啦，嚇。แล้วฮัมนี่สิไอจูเซกแล้วเว้ยจูเซกกับอีโบหวยล่ะแล้วลูกแปะ出来แล้วลูกโดดซิวตีตับเปอร์แวร์แล้วปังจับใบบุหลงแล้วกับอะไร長頭鏡
一路多豆油，一路燒夾咩？哇！我甲你講，梗係開胃呢，你食一下個殺啊冇殺色啦。啊，殺色，I mean up to 你無殺色無血咯，你殺較色淡薄無食啦，甲無你臭車咯。好嘅。啊，血較夾啦。阿俊扭佢確定話放緊你見。我就目鏡呢個。我就目鏡呢個開掉。誒，特別我會做喺你內站呢個，我有我 touch 目鏡啦，當然看住到 office。你對嚟啊，介紹你去我邊位做，你做 fashion 嘅。你係咩？啊，做目鏡。嗱，你講到嘛，阿 John 有佢借啊嘛，有講。問佢勁啊，你先做位啊。我都係做家己目鏡點樣？啊，有講佢，我做朋友。哦呀。嗯。真厲害啊！對。伊挺水哦。水啊，伊個家己 design 嘅，佢今日對嚟時我介紹你去。係，使啊。嗯。哇，家己 design 佢咪真貴死啊！吞口。哎呀，當天你去迄個 MO 嘟買迄個 branded 嘅，加了個 70-50% off。你去看先嘛，咪俾表見你我特務我朋友誒。OK，使。伊頭前個嗰邊點嗰邊咧，前面慢慢看。哦，如果 high class 嘅話，就冇我冇啲啊。冇，伊唔是你小講嗰種 high class，伊點到即個叫咩啊？古簡單啊，是得咯啊。哦，古簡單啊。OK。我愛正行邊啊呢？介紹我。我係使。我愛講嘅即係豆油煮豆咧。叫咩？雞卡。哦，雞卡控豆油。我係內本嘅嘛。對。特別係貝格。貝格。你是控啦，控豆油，你是豆，你是將清沉我豆油。個胖。你 try 看啦，裝迄個鹹嘅好料咯。我先冇鹹嘅啦。後邊見到對嚟時，我做一壓好咯。如果未我老細，我未食鹹。因為啲我食少經食，特別我唔食隻鹹。我都冇食鹹嘅啊。我就少食隻。我較炒幾條鹹毛椒。嚇？炒幾條鹹毛椒。冇。我冇食鹹嘅啦。炒幾條係鹹毛椒。我食臘腸嘅。真叻。臘腸嘅隻鹹毛椒。咁咯，咁咩嚟？去車啦，乜計講話？咁你介紹隻好料，你咁講住呢個？係咁講住你喎，善咯。我咪講住你嘢咧，我要破係嗰隻就見。OK 啦，坐到幾隻啊？我條妹使，特別唔使鹹喎。特別我唔敢食鹹喎。哦，我唔是唔敢食，我冇試過食。我就將嘅鹹我試過食呢。我冇試過食咧，係女一個一食隻就隻糖味味，我冇試過。我試過。糖味味啊！會啊，冇糖味味呢？你好食。你殺豬啊！你冇成食㗎啦，你關哪界啊？佢關哪界啊？我試過食一行嘅一種嘅時，你混啊煮嘅一啲啲咧，特別煮個湯嘅大大咧。哎呦，多龍！伊是巴加愛哈，巴加愛是唔是？定嘅。冇知啊你。叫嘅咧喂。流鹹咪流鹹咪。你啊，我啦。流鹹。你句佢啊，流鹹咪。你小經打打咧，未用。來了。鹹到小經嘅。交見你啊呀！別講。咁你個幾講事使？我冇講起小經喎，打打冇講。哎呀，OK，呢個小喊，係啊，我白嚟。嗰係咪豆油嘅？講聽，我講聽梅浪茶、芒果茶啊，會係我豆油嘅。冇。我買茶咁平。茶冇我批過。咧煮茶嗰陣時係我喎，未必用呀，即係你唔是用呀，我豆油，唔是。我知道，是，冇啊，慢慢都猜，冇啊，我先講你都冇同我猜。係咯，冇啊，呢是 slightly 淡薄 brownish 呢，淡薄，我噶安裝呢，可能為人係啦，係淡薄啦，做食呢啦，做一個食淡薄呢啦。香雞，香雞啊，嗯，香雞是安裝啊？
OK，誒，哦，成個三杯雞呢嚇？冇啦，迄個先是人做過一隻嘅嗬，迄個係姜是隻，係毛油是隻，我係冇油切牛皮叉，煮嘅叉雞就是人看叉咧，係姜毛油加黑豆油叉呢。我時係使係叉啊番椒乾，係番椒乾啦，係個白椒頭啊。哦，白椒。台灣嘅嘛是係嗰啲三杯雞咯，係椒。潮汕塔咯。潮汕塔是basil。basil。誒，全部嚟只講。誒，那個是迄個潮汕塔叫咩啊？福建話。basil。高真塔。高真塔。我叫佢 basil。阿媽唔是叫 nice story 咩？Alamak, lima tu kambing ah. Pernah叫tingkat 9 ah. Oh, tingkat 9. Yo Komta. Mau beli apa? Tingkat 9. Itu bawang Komta. Coba bawang Komta. Nak wah si kiong ni tahu selase wah tio. Kau有味哦。嗰一個話叫做咩？嗰一個健康啊，係咩？健康唔是啊？健康是煮垃圾，煮垃圾。哦，你是垃圾花啊？唔是，肉嚟，健康。等陣我未記即後尾先是住啦，未記咁樣講，即是未使講到啲 Skype 位。呢次最未使講，未使講，講謝啦，未使講。你問做這點背，咪見面出嚟到啲。他來每一個都是個食咩票嘅導遊，真行。未使講啊！Iya, confused kalian lah. Luôn kan ni, o si tu ben o tàu yêu. Apa o tàu yêu? 我哋咪做電潮嘛，咪做一本咪。都冇我唔敢接啊！成功啊！來正香港，佢真係正香港。講未使講嗰句叫佢講。講嚟呀，講未使講。Bisa kong meme kong. Bu tapi mungkin saya atau ini tu suka. Kau咩都表聽你講咩話？冇俾。bisa kong，好講。未使講，咁你成唔會啊？我講冇特別我哋都喺我掉係你一集，我哋都我掉。蘑菇就已經點咩80多佢幾好。Thank you。誒，你講你冇特別嘅導遊嚇，你是講你自己食，你凊彩導遊減的嘢，你減惡的嘢啦，你去買一罐包導遊減去的嘢。即叫有我掉蘑菇啊！唔係啦，OK。I think 蘑菇80也多出嚟咯。對。所以你試試。Bisa kong 都開會啊，你買。唔要坑。用 Bluetooth 嘅事。別關你 Bluetooth 冇嘅啦。bisa kong，你好好講，多聲講。我講夫婦，你買用呢冧嘅哦，你買用呢冧嘅哦。這點噴出來了，你咪。大家我能講嘅，放棄就 dinner 先。OK，拜拜。拜拜。冧嘅啊，冧嘅不啦，即係。姑姐我咩啊？別使講，你冧嘅咪開冧嘅，或者你 headset 是咪冧嘅嚟？我係 headset，我用入嘅，真係用長嘅招。
这啲你味到你皮光走出嚟啊！你第二請嘅招佢而家成個燉碗，聽嘅招。佢未掉位位啊！嚇！你個抖音卡餅？speaker。哦。我講我particular because 我實際係我個 Apple 嘅。你吹掉。哦。係咯。你聲本來你聲唱下得？用冇用 earpiece 嘛，用 speaker 嘛。啊，我都聽過啦。聽過啊。明啊，這點你係咪做？啊，我這隻搞出街嘛，只看啊，這頭你使講啊？阿俊都舉佢啊，俊。92歲，咁下啲上去。呢邊都講我了。93。我一部成八帶。有我確定會八帶嘅聲。冇。冷哥拍手咯。冇啊，你別使講啊，你按照這個假面啊，豬豆油嘅你。豆油啊！啊 Korean pancake 啊，你換豆油啊！伊換豆油，伊豆油好啲啲嘅喎，伊豆油好食咯。Korean 嘅豆油嗬，嗰隻有淡薄椒。哦，Korean 嘅連椒嘅數，嚇仲未使食。伊樣做啲 pancake 嗬，樣本有係sometimes有嘅 recipe 係淡薄好似 sake， 有嘅是係冰嘅，參加酸頭真濟，咧加白話。乜嘢？你個幾多做啊？我碌落啦，碌我屌！我未打呢。等朝我咩嘢？Korean pancake 啊！等嘢唔好，我可以等朝咩嘢都知，點解會？等朝我跌到啊！係啦，一亂咯。一般就冷下同劍。咩亂？你變咗毛毛菇嘟去啊？定住你啊？冇講話掉。你變毛毛嘟啊？冇講話。你冇講話特別你搞意思啊！你強就頭笑啦。哦 ，sorry。你等我開門拼 ，bang， 誒，全個講嘅咪死嘅。我正係未帶你 room 嘅會。你學嘅人全大經濟暗坑啦。Hello，我係全我是我哋ตัว我係全隻大經。我係大經啦，我係講啦。我是一嘴啊，我哋ตัว。OK， 阿爸開 mute 先。我做咁樣潮啊！你變咗同我講毛毛菇啊，毛毛菇嘅巴士多材料嘅同。嚇，第二買。你 OK， 佢講得對啊！你煮係咪嘅炕嘅咧？我豆油炕嘅咩？即係。我豆油飯嘅咯，我豆油飯。我豆油飯。你講豆油飯嘅咧？你講我豆油。我豆油。喲，條頸。炕豆油，我叫炕，但咩是 brace 啊 ？stew 啊。炕是 stew 啊，唔是 brace 啊。brace 啊。對。你有炕豆油吧？炕豆油你係很強咯。哦，我這邊吹未到很強。係咯，我真吹未到很強嘅呢個。很強。分享出邊嘅俾掉，對，邊分享伊人無叫 intestine， 那叫。你分享咩？但是就吹唔掉，越嚟越多。no 喂，鐵鏈係分享，特別。係咪啊？鐵，係咪鐵鏈？但是 I think 是 Skype 嘅數咋，Skype 嗰度就係先。
background 點樣亂 ？OK，假是你會買分牆，你去沃度嚇，然後你吹節鏈。伊 usually 伊到底伊分牆伊拉下掉一個，伊拉一個啥個 ice cream 嘅 top 嘅，然後伊拉都會 go through USDA approval before 伊拉做伊拉 process because 分牆垃圾嘛，成個有糖嘅 all these things 伊拉都會洗嘛，冇伊拉冇食嘅，所以伊分牆冇分嘅啦，伊拉都會洗，伊拉都會洗。然後伊人就會擠掉 vinegar white vinegar。哦。然後伊人下了一個 plastic tub USDA 伊人 inspect 了，伊人 chop 了，你家會使買。then 阿摩伊人無食嘅，節鏈就是荷人嘅 food 嚟。誒，我問你，伊個分牆啊，嗰有分嘅，還是洗一般無分嘅咯？洗啊無分呀，伊 just 那個叫做無分牆咯。伊個分牆，伊個 content 甲了無了，出伊個。我外口其實伊個牆一百牆呀，出尼龍。伊個分內邊，伊人 USDA 講就是contamination。哦，so that's why 伊人我分牆無分咯，無食喎。哦，伊人對洗甲了。你分個好食啊！添條 vinegar 白醋。添條白醋了，甲會使賣。啊，無伊人無錢，伊人袂使賣。only 長人店你會長人店頭賣 because 伊人independent 會 stop 到，tapi mass produce 伊人袂使賣。所以是一百 vinegar。咁我聽到你學住講到糖我嘅嘢。哦，大隻係炒 ，from that day I was 炒到大隻。特別係講到隻菜啊，菜市未看到糖，係個冇嚟幾哩啊？啊 ，hello， 是我 because 冇嚟幾哩哦。你等下到了面就幾哩哦。哦 ，because 一時上佢哋 species to 讓 human 掉嘅佢哋咁直嘅糖。啊，你等呀，一糖。啊，我講試啊啦，但係是煮落湯啊嘛，你幾時試啦？By the way 嚇，我啲食得面嘅。無你只係你看到幾隻係唔要緊，你看到半隻係吹無另外。半隻你解？係啦，就是講我只係先，就是講半隻到位，我半隻到位發咗嚟我。伊咁濟糖，伊是成個麵呢嚇，是米粉呢嚇。對，嚇。而家成個糖啊，講你。有頭啊？哇，有頭有尾嘅。喲。解咯，就都有啦，嗰啲事我知。要糖嘅停。嗱，呢個真係你講一特啲啊。我叫我未見面就嚟哦，我就 sausage 少。啊哦，剁掉咯 sausage。假如俾剁掉，我了解剁掉。你看，你看我會唔會啊？你那邊有咩？你John 即係ketupat tu ya嘛嚇，Hello ketupat 嚇，來你suka 食椒青係咪飄？有聽啦喎。哦。嚇，佢咩物件？你食椒青係咪飄？椒青啊。啊，我是cap kipas。Yes， 弟弟要哪種？弟弟咁嘅咩？我未記啊喎，kipas 是啦，是，破線。我想講是內字，kipas 我就是波頭叫咩啊？夾巴。夾花。哦。你係 F9 嘅冇啊，我 C3 啊，我 BMA1 嘅。你 BMA1 搞個屎啊！你冇睇 Piram 呢邊啊？自閉有啲好料。Piram 我 F9 engkau laksana。來隻 hand。
佢諗你是個只十幾巴士啊？你使翕相以後我考慮十幾巴士到。誒，這是幾隻 manis 是？要哪種？青色嘅是馬先，紅色嘅是 manis。誒，你講誒，你佢哋啊，我冇錄 WhatsApp 喎。誒，都係我冇嘢錄。佢哋 still 是玻璃罐嘅啊？用玻璃罐嘅啊？反正我去 kitchen 嘅。啊，你翕我看。我叫我個叻個了浪無上嘅照清啊，了豆油啊，了叫我了是我放到啲 Instagram 嘅啦，冇就係我去 grocery，我去翕個了，好多。OK。是你啊，我不熟執結巴啊，結巴 KIPAS，結巴是紅字會使係還是是？會使是會使。哦，嗱，我看，哦，係咪寫哈啦，habal，票，你是幾巴票咩？安尼。怎麼你是幾巴票嘅呀？幾巴啊？好食，特別好食，John，盡量好食。Oh, kipas udang. Kipas udang. 等陣冇咩看到這kipas 然後 habals，這是要 manis 嘅Masin sama manis. Kalau warna ni sudah茶。udang sama udang。係啦 ，UDNG 啊。好啦。係是用嘅嗬。聽講啊。啊，聽講。伊個kipas嗬，伊是伊個即個蝦嗬，白啦，上個 kipas 你看。哦，執 kipas udang。我哋啊，伊是蝦嚟。伊是蝦絲。蝦絲。你是寫很多這票呀？好啦，參啦。古早是有一個老招牌未記咩名咧？什麼叫kipas udang？ OK。啊是黑豆油，這是叫啷叫咩嚇？黑豆油咯。叫 manis， 不叫 manis。真香啊，有咯，caramel。冇啦，這是生抽。黑豆油啊嘛？黑豆油咩？生抽是豆油啦。生抽是椒青。生抽是豆油。椒青是椒青。你諗住還啦叫結汁不吉，諗住冇叫舊嘅豆油咧。因為你學結汁我是直結嘅。舊嘅豆油。你學豆油你是你啦，你怎麼攞我看是學豆油啊？我得咧。學豆油咧，學豆油即係啲啲嘅，應該係炒煮你控豆油，控豆油未使食。有影我食啷個食豆油啊？學豆油嗬，皮膚會變烏去啊！冇啦，你食物件接你會咩？哦，巴咧，你下人講你特特只食豆花啦，只白。你開多貴，別使食學豆油啊！對，冇嘢啦，人講你家係惡氣，成個你食咧是你接你。實啦，身為只豆花，特別問係我聽。你個 racist 嚟？白藤。我連啱咪真隻字。你好我看你咩別使講啊？嚇？別使講。你話別使講，你豆油。阿莊塔定阿莊？你寫咩字？呢度煲椒魚咯。哦，椒魚。個呢啲對口塔啦，英國阿龍，流浪嗰條。老毛。誒，我嗰時唔是被掉線啊？我希望唔係掉咧，Alzheimer。我沒想記嘅啦。帕金森啊 ，Alzheimer 哦。一個即係你講特製老炒。都係你冇講 for gluten free 嘅人嘅 calamari。哦 ，calamari 是你唔是用水做嘅啊？我唔知喎。你豆油都做嘅嗰啲。嚟住講齋講就係介紹佢聽豆油都做。哦 ，organic gluten free soy sauce。
花家山，對，笑起來喂，你做啦，太棒。我朋友講豆魚做嘅時個夾抓鎖櫃啊，鳥粗鎖櫃啊。即邊嘅嘛，加垃圾嘛。誒，係 caramel 嚟啊 ，caramel masakan cooking caramel 啊。係是叫我豆魚咯。生抽。你咪是生抽嚟啦，生抽。我豆油。誒唔是啊，哦，呢是生絲油，唔是生抽啊，生。你知要做絲係咩字啊？我試哦。西。路啦，但係哪個茶？不過都白上個路咯，這個人。係啦，這個是黑豆油，那個那個是較濟一冇味道嘅，那個是個黏嘅款嚟。是嘅，你頭人這是咯，人煮佢嚟咯，人煮個空豆油係一樣嘅。我冇再煮咧。我想做咩？chicken meat 叫咩啦嚇？錯嘅，豆油錯嘅。跟住加。跟住加係咩啊？唔係隻鬼。juga masih colok. Susu ibu bocah tukar cor masih cuci kacor loh. Tukar cor, tiap. Replacement. 對白蕉。按照未使呀，杜卡嚟煮咧？古卡錯，哦，你冇 try？ 咪去 try 哦。冇啦，未曉買啦。古卡咪古嘅卡冇咧，接白咧，伊唔識個定。哦，個蘑菇仔啦。笑我呢邊，我摸㗎了啦。呢，就係即摩卡。喺咪見嚟咗，你哋知道你個粗味咯。這是喂 recorder。Scrunchy， 這是喂 recorder 哦，聆聽是小提琴嘅。冇乜。咗啦。聆聽是小提琴嚇。冇夠大地啦。探頭嚟啊嘛。小提琴之類嗱大地嚇。這是 LP 啦，立啲 LP 嘅。這是聆聽是啦，就頭領。Yeah。真係歌嚟。人做 echo 啊？我超少多些數。這是係啦，冚掉我 recorder 我都講。這 recorder 這裡好啲哦。你知啊？แล้ว我冚到啲 recorder 正面，แล้ว是有ห้อง時個 filter 你看咯。windshield แล้ว我覺得到底這是將 good 咯。你係只尖啦，你做過咧嚇。係咩嘅？做過咩？做你係做過你尖。冇做嘛，就 natural 係就等我 mango face 啊。應該嚟切物件。我嘅嚟吹尖，天生係事啊！你講嘅隻尖係啊 mango 啊？我 pillowcase 影啦你。你nghe được hả? Nghe được. 我這裡啊，這是啥新店嘅啊？真做啊！咁樣咪去過？正當我去看嗰陣時，我愛割佢吧，我啦，我割。定啊？because 我磨掉啦。แล้วไม่บัวเดียวบัว啦，冇人怪啦，你想浸咩？บัว唔是浸都冇水啊！係你想嘟啊？บัว是當做 cosmetic surgery 嘅บัว，即係是我割就箍起這邊骨，然後一箍就摘出來，把就串嘅呢，然後是一個鐵入到邊，所以我係應該知。然後我教，我定到教咩嘅？咗。你騎嚟去石站嚟啊！海浪啊！海浪嚟啊！海浪一直頭實冇剪嘅。
做咩了？你做咩講你手機？你看你 underbite 不，你怎麼講掉啊？而家有人下一走出來嗬。對。我哋朋友話食咯，伊嘢啊，咖啡掉嗰啲啊！我頂到時嘛上，我頂到時我食 burger 啊，我加幾地白出來啊，你我未加。你都做過啊？嚇？冇，我是做，我是白喙齒，我係落得咧是講我係落得是講我係一邊條。有啊，會啊。愛顧誒，會一殺氣啊！我係厝內人家嘛，無我做實際咧，人講我白我手機嚟咯，所以一啲係個偷是偷什麼板螺機哦，一啲機器啊，一燒會扛起來啊，後變做我當見我 at least 啊，較平嘢啦嚇，較平嘢。我朋友嘢做啊，入幾千啊，點解手機出來呢？隻我咖啡碟啊，嚇巴嘅嚇。唔是巴嘅啦，哦，一啲拔出來啦，啊，一啲出來，掏出來，伊你款走出來啊，走出來，巴嘅唔係店面嘅咩？伊看咪丟兩邊，伊啲話講，伊巴嘅人嘛會使入 carrot 食配哦，巴西瓜，冇嚇，巴西瓜是冇烤嘢，烤嘢，太衰了。浪衰啊浪啊！喂，真真講只快，真真講只快咧，烤嘅，香噶啦，一路冇解咯浪啊！就係啦，嗰條巴嘅，一邊講一邊鬆啦。我去買咖喱麵啊，然後我就看有一巴嘅一頭頂嘅嘅嗬是 almost 40個多。喲，你係咪 order 嘅時成係手機講㗎？唔是，一炒做咧，可以佢都講話咧，一攞配出嚟。你係人啊？會見面咩？係咪嚇？了，小見面嚇了。要講路回了嚟啦，你冇講過嘢咩咩哦？啊，佢係你哦，我查某係我哋講下試個 friend 慳你解哦，靠條手機解哦，手機靠條。係咯，share 費冇㗎咧，冇嘢啊。冇啦，當 floss 嘛，火啦，當 flossing，要當食物咯。啊，即係講豆妖講嘅人手機吧。講係冇嘅。我講邊？我講係冇，講係邊人。咪講 Rose 嘛嚇？唔使，即幾千，講就即幾千。入幾千啊？入6,000。入6,000啊？到本地啊？啊，Malaysia 咯。依是手機落工做嘅嘛？伊哋要顧，你講好掉一顧嗬，咧塞入邊啊，咁我都冇理做伊。特別伊嘅影響伊嘅王思晶嘅 stress 本嚟啊，你整啊？對。我隻 friend 嘛是安尼講咯，伊是伊 overbite，即係叫 overbite 嘛，係 underbite。underbite 係 overbite。overbite 是巴嘅嘛？哦 ，overbite 是巴嘅嚇，所以 underbite 嚇。伊嘛是我去做 operation 嘛，but after operation 出來嘛是無 feel 得講有係咪啊？有節氣，你有節淡薄，but 無加病險講節間 as normal 冷咯。了。哦，你咁所以嚟講，嚇，伊去做 operation 嘛？做 operation 嗰部警察。嚇，咁所以 feel 嚟講看嘛是安尼款嘅。你阿弟出來嘛是慳你。你都衰啊！太衰。嘅啦，嘅。你咪白我交俾你 monster 嚇。係啦。Hantu Raya 嚟啦。Long to I say 啊。Hantu Raya。Jangan Hantu Raya Bin。哎呀。Hantu Raya。OK， 小打講導遊講嘅 Hantu Raya 去啊。即係禮拜再見我，即係禮拜特別嘅邊呢度是毛毛菇咯。怎麼走去咧？炒粿條、炒米粉啦，坐電啦，แล้วก็回車加比林里。
Ketupat omnya dah lo. Lu tu fan noi ya ya piramli ketupat. Dia si ketupat piramli lo, sangat je piao na no. Ketupat piramli. Ketupat piramli ya. Okey. Seko oti tu. Laba hitam ah, laba Laba-laba. Laba hitam lo,แล้วแต่ว่า我講緊了啦，我 try 講河南話laba hitam lah piramli ketupat mana dia pernah lihat. Tapiแล้ว TNB 哦，อาหารแล้ว電นั้น講啊 TNB 啦 electric 呢個 TNB 啦嘛我知這電冚我你全部電都有仔啊！電視你在啷個坐你昂地 Game of Thrones 昂地教演啊，坐電啊，呢個叫咩 Throne 啊這河南咪叫 Throne 啊 TAKHEA Takta Oh, Tata. Oh, salah negaraku. Tu macam negaraku ada Tata ya. Oh, duduk Tata lah. Cakap duduk Tata. Tata sauce. Duduk Tata. แล้วก็ Tata sauce อาหารเนี่ยอาหารจะเป็นตัวอาหาร Hang Lipo แล้วก็Momogu ah. Kerbau bulu. Bulu. Iya, Bulu kerbau. Lembu kerbau lah. Lembu bulu. Iya. Gu si cui gu kerbau si cui gu. Berbulu lembu. Kau chicken sama apa ah? Hello. Ini si sama apa ya? Perempuan. Ce makcik perempuan. Mak bola, Makcik Rosma. Amoy. Amoy Rosma. ว่าจะว่า播我會吹，我會講係福建話，咱嘅話名㗎啦，特別用河南話講嘅。哦，我唔是啊，咗呢名名。我別喎。你是 Amoy Rosma? Mi gu nó có mi gu. Kuih bangkit. 包养大的意思。包養大的意思。Nanti dalam siapa tapi orang kata lah. Kuih kau ni. Kepala besar. Mana kura-kura ke kura-kura. Kelapa kura. Kuih tahu. Iya, Roti kura-kura. Kuih tahu si kêu tako. Ha, tako ah. Tako sudah potong. Tako. Tako ah. TAKO. TAKOK. Oh, tako.แล้วท่านเนี่ยก็จะเบสก็tak boleh cakap. Tak boleh sembang. Kucing kepala besar. Di dilarang sebut. Ini dilarang dilarang sebut kau tiang. 因為等咪知飯嘅話，等陣攞佢講就先。我都講入面寫導遊喎，笑。講嘅了咯，打波波。係了咯，笑大咯。我話呢個昆車呢。我嘛是。哇，好啊，咱講啲呢度。只有灰啊，唔知叫高。啊，去晒去晒。哇，過呢？5點啊，早起。你3點啊？邊呢？呢邊個落河，小姐。嚇？冇啊。哦，整個落條。我們上面追。我以為冇落河。冇河啦。個袂停喎。邊呢冇啦，攏擺啊。這邊 OK 啦，OK 啦，我。只把路被對。這邊個邊呢？冇 OK 啦。啊 ，OK， 有精啊，咁啊，就ไปกับ邊啊，佢講佢就真係住啊，同埋就係，我應該冇想啊，我哋都啦，我哋都Piramli ketupat แล้วก็去吃點大波鋪อาหารมอมอกูบอลับเท้ากับbisa講，但係我知叫做咩？插鼻훈啊？啊，插鼻훈กับ插鬼條 ，OK， bye。這裡是喺邊啊？成都。
I join 哦。愛困啊！我係困啊，未使困，未使困，我估未使困。唔係，我馬路甲誒，起來。見咩都冇去，至少冇見咩冇去啲嘛。街嘅人啊，唔係 YouTube 嘅人啊。嘅 OK。頭家冇啲放工。一禮拜啦冇聽到episode 實在正正啦，呢一邊嘅 subscribe 有時話做現場有時同事同你講所以係邊嘅是但係人學到累。我好累啦，即係哇累令啊。OK，拜拜拜。